คำแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายการโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายการ มาปะมาปบญาติโยมต้านสาธุชนต้านผู้ฟังตังหลายเป๋นประจ๋ำ ในวันอาทิตย์ วันจันทร์ วันคาร แล้วก็วันพุธ วันอาทิตย์นี่อยู่ตวยกั๋นช่วงแรก 1 ชั่วโมง ช่วงตี้สองตี 4 เป๋นต้นไปก็จะเป๋นต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตี 4 เถิงตี 5 แล้วก็ตี 5 เถิง 6 โมง 6 โมงเถิง 7 โมงก็เป๋นต้านอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันอาทิตย์ แล้วก็วันจันทร์ อาตมาภาพก็มาอยู่กับญาติโยม 2 ชั่วโมง วันคาร 1 ชั่วโมง วันพุธเกิ่งชั่วโมง อันนี้ก็แจ้งญาติโยมต้านสาธุชนตังหลาย สลับสับเปลี่ยนกับต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ตั้งแต่วันตี้ 12 13 เป๋นต้นมาแล้ว ต้านชัยวัฒน์เปิ้นจัดรายการ หลังจากแล้วงานตี้วัดดอนจั่นเจียงฮาย ก็เป๋นรายการต้านชัยวัฒน์สุบตัดกั๋นพอดี 13 14 15 16 จ๋นฮอดวันนี้ อาตมาภาพก็มาปะญาติโยมต้านตังหลาย เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเวลา เจิญญาติโยมต้านสาธุชนทุกคนทุกท่านได้ไหว้พระ แล้วก็ฮับปอนกั๋นเสียก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นอนฟังก็ได้ นอนไหว้ก็บ่เป๋นหยัง ต่อนี้ไป เจิญญาติโยมต้านสาธุชนตังหลายได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระ ได้ฮับปอนไปแล้ว ต่อนี้ไปก็มาฟังสาระธรรมะกั๋น ในเรื่องราวของก๋านปฏิบัติธรรม แล้วแถมสักกำ เวลาตี 4 ก็ฟังธรรมะบรรยาย ฟังเตสน์ธรรมเมือง เป๋นลำดับลำดับไป ต่อเนื่องกั๋นไป 6 โมงไปก็ฟังท่านอาจ๋ารย์วรรณชัยต่อ บางท่านก็ตื่นมาตั้งแต่เวลาตี 2 ตี 3 บางท่านก็ตื่นมาเวลานี้ปอดี บางท่านก็ยังนอนหลับพักผ่อน ก็บ่เป๋นหยัง เพราะเวลาก็ตึงเป๋นเวลาแห่งก๋านพักผ่อน คนเฒ่าคนแก่บางท่านบางคนเปิ้นนอนบ่หลับ เปิ้นก็เปิดวิทยุฟัง อาจจะมีหลายคลื่นหลายสถานีตี้ยังบ่ได้เกาะได้เชื่อมสัญญาณ ก็โดยหลายสาเหตุ อินเทอร์เน็ตพ่องอะหยังพ่องเนาะ เทคโนโลยี ตี้ได้ฟังก็ได้ฟัง ตี้บ่ได้ฟังก็อดเอา ขวายมาแถมน้อยก็ถ้าจะดี บางครั้งบางทีก็ ความแน่นอนคือความบ่แน่นอน ศรัทธาญาติโยมท่านตังหลาย มันก็เปลี่ยนแปลงหมุนเวียนกั๋นไปอย่างนั้น ปัญหาของโลกในปัจจุบันนี้ ตี้มีนักก็คือปัญหาตี้ต๋ายแล้วเกิด พอจะมีน้อย ต๋ายแล้วสูญนี่ ฮู้สึกว่าจะมีนักขึ้นตลอด เป๋นปัญหาใหญ่ตี้จิตใจ๋ของเฮาจะต้องพิจารณา ก๋านเข้าใจ๋ว่าต๋ายแล้วสูญนั้น ก็คือเรื่องของกิเลสปาหื้อเข้าใจ๋ บ่ใจ้ความจริงปาหื้อเข้าใจ๋ ผู้เจื้อต๋ามความสำคัญของกิเลสก็เลยทำผิดไปเรื่อยๆ แล้วก็เกิดบ่มีก๋านหยุด ตุ๊กบ่ถอย บ่มีเวลาลดน้อย เพราะความกึ๊ดอย่างนั้นเป๋นก๋านส่งเสริมกิเลส แล้วก็ก๋องตุ๊กตึงหมด คนตี้เข้าใจ๋ว่าต๋ายแล้วสูญนั้น ก็บ่กึ๊ดเกียมเนื้อเกียมตั๋วเปื้ออนาคต เพราะว่าหมดความหวังแล้ว ทั้งๆ ตี้สิ่งตี้เป๋นไปตี้ได้ประสบปบหันต่างๆ ทั้งๆ ตี้เฮาบ่หวังก็ต๋าม มีอยู่ แล้วสิ่งสำคัญตี้มีอยู่ขณะนี้ คือมีอยู่ทุกขณะ คือใจ๋ ปัญหานี้ก็เลยเป๋นปัญหาตี้เกิดขึ้นมาเปื้อทำลายตั๋วเอง ก๋านทำลายตั๋วเองไปในตั๋วเลย ญาติโยมท่านตังหลาย ผู้ตี้มีความเข้าใจ๋ว่าต๋ายแล้วเกิด ย่อมมีก๋านระมัดระวังตั๋ว กั๋วบาป โดยตี้กึ๊ดว่าถ้าเกิดแล้วจะเป๋นอย่างใด หากว่าเฮาทำบ่ดีเสียอย่างนี้ เวลาไปโดนความตุ๊กข์เข้าในเวลาตี้ไปเกิดใหม่ ก็จะได้ฮับสิ่งตี้บ่ปอใจ๋ตังหลายเป๋นเครื่องตอบแทน ซึ่งเป๋นสิ่งตี้บ่ปรารถนา แล้วก็บ่กล้าตี้จะกระทำ เพราะอย่างใด จิตก็ต้องไปเกิดแถม ก็ต้องไปเซาะตี้เกิดแถม ด้วยผลแห่งก๋านทำกรรมอันใดอันนึ่งไว้ แต่บรรดาหมู่ตี้เจื้อว่าต๋ายแล้วสูญนั้น ฮู้สึกว่าจะหันว่าสูญไป บ่มีหยัง ในเรื่องบาปบุญคุณโต้ษตึงหมดเนี่ย ปอยังมีลมหายใจ๋อยู่เต้าอั้น เมื่อสิ้นลมหายใจ๋แล้ว ก็หมดหวัง บ่มีความดี ความสุขสนองตอบ นอกจากความตุ๊กข์ความบ่ดีตี้ตั๋วเองเข้าใจ๋ว่าบ่มีเต้าอั้น ก็ยังจะฮู้ผลว่าต๋ายแล้วสูญ บ่มีหยังเกิดขึ้น ก๋านทำบุญทำบาปก็เลยบ่มีความหมายอะหยัง บ่มีความเข้าใจ๋อะหยังกับเขา นอกจากเป๋นความต้องก๋านเพียงปัจจุบัน จะเยียะอะหยังก็ทำต๋ามใจ๋ชอบ จะผิดจะถูกก็บ่กึ๊ดเถิง คนตี้มีความกึ๊ดอย่างนี้ได้จื้อว่าทำลายตั๋วเองไปในตั๋ว ทุกระยะความกึ๊ดแล้วก็ทำลงไป ในหลักธรรมของพระพุทธศาสนาเปิ้นก็มีไว้ ก็คือเจ้าลัทธิต่างๆ ตี้มาสนทนากั๋นกับพระพุทธเจ้า สัตว์ตังหลายต๋ายแล้วสูญพ่อง ต๋ายแล้วเกิดพ่อง ทุกสิ่งทุกอย่างเป๋นของเตี้ยงพ่อง สัตว์ตี้เกยเกิดเป๋นชนิดใด ก็ต้องเกิดเป๋นชนิดนั้นพ่อง อย่างใผเกยเกิดเป๋นคนก็ต้องเป๋นคนต่อไปเรื่อยๆ เตี้ยงต่อก๋านก๋ำเนิดของต๋นตี้จะเกิดเป๋นอะหยัง ไปก๋ายเป๋นความเตี้ยงตรงไปหมด อันนี้ก็เป๋นเรื่องของสำคัญ ญาติโยมตังหลาย บ่ใจ้ความจริงนะ เรื่องของกิเลสเป๋นสิ่งตี้น่ากลัว เมื่อเฮาพิจารณาแล้วก็มาเฮียนฮู้เรื่องของกิเลส ก็มีอยู่ภายในใจ๋ของเฮา เฮียนฮู้ด้วยหลักธรรมเป๋นเครื่องพิสูจน์โดยลำดับ เฮาจะหันกิเลสเป๋นสิ่งตี้น่ากลัว เพราะแทบทุกสิ่งเป๋นเครื่องหลอกลวงจากกิเลส ทำหื้อสัตว์มีโต้ษมีภัย แทบจะอู้ได้เลยว่าทุกระยะ เป๋นก๋านบังคับบัญชา เป๋นไปต๋ามอำนาจของกิเลส จิตใจ๋ของเฮาก็คอยต๋าม คอยต๋ามจ๋นลืมตั๋ว ว่ากึ๊ดว่า เออ อย่างอั้นอย่างอี้เป๋นสิ่งตี้ถูกต้องไปหมด แม้ตี้บ่น่าเจื้อก็เจื้อไปเลย ตี้ฮ้องว่าลืมตั๋วอย่างมืดมิด ภาษาพระเปิ้นก็ว่าอวิชชา บ่ฮู้ได้ว่าสิ่งตี้กึ๊ดนั้นถูกกาว่าผิด เพราะเกยเจื้อธรรมชาติตี้ปาหื้องมงายมาเมินแล้ว กิเลสเป๋นธรรมชาติตี้บ่มีก้าสำหรับผู้ตี้มีก้า แล้วก็ความเป๋นผู้ตี้มีคุณค่าคือตั๋วเฮาต้องระมัดระวังอยู่สม่ำเสมอ ก๋านตี้จะพิสูจน์เรื่องเกิดเรื่องต๋ายนี้ เฮาจะพิสูจน์อย่างใด ไปเฮียนตี้ไหน บ่สิ้นบ่สุด ศรัทธาญาติโยม แล้วก็บ่สามารถตี้จะระงับดับความสำคัญ นอกจากก๋านปฏิบัติต่อจิต โดยเฉพาะก๋านเจริญจิตภาวนา งานนี้เป๋นตางตรงแน่นอน เป๋นความจริงแน่นอน ญาติโยมต้านตังหลาย ตี้เฮาจะได้ฮู้ เฮาจะได้ปบ เฮาจะได้ปะ บรรดานักปราชญ์บัณฑิตตังหลาย มีองค์พระสัมมาสัมพุทธเจ้าเป๋นต้น ตี้เปิ้นได้ปะหลักใหญ่ใจ๋ความเป๋นวิธีปฏิบัติ ก็คือก๋านได้เจริญจิตภาวนา เอาตั๋วจิตภาวนา ก๋านเจริญปฏิบัติธรรมเป๋นหลักยืน ก็จะสามารถเข้าถึงความเป๋นจริงอย่างอื่นตี้บ่เกยปะเกยปบ บางทีเฮาบ่ได้ปฏิบัติ เฮาก็บ่มีตางตี้จะฮู้ได้ เฮียนนักเฮียนน้อยอย่างใดก็ต๋าม แต่บ่ได้ประมาท เพราะก๋านเฮียนบ่ใจ้เป๋นก๋านชำระกิเลส เป๋นก๋านจ๋ำ จ๋ำเปื้อจะไปสอบ เป๋นก๋านจ๋ำเอามาเฮียนเฉยๆ เฮียนบ่ดาย แต่กิเลสนี่ก็ยังมีอยู่ กิเลสก็ยังเป๋นกิเลสอยู่วันยังค่ำ ถ้าเฮาบ่แก้กิเลส กิเลสก็ยังมีอยู่ในใจ๋เฮาเหมือนเดิม เหมือนกับคนตี้บ่เฮียนก็บ่ละกิเลส เหมือนอย่างเขาสร้างแบบบ้าน สร้างแบบสร้างแปลน จะทำแบบทำแปลนได้กี่นัก ได้น้อยอย่างใด ก็เป๋นแบบแปลนบ่ดายบ่ดาย แต่บ่ได้ลงมือทำสร้าง มันก็บ่เป๋นตั๋วบ้านตั๋วเฮือน ก๋านตี้เฮามาเฮียนฮู้ธรรมะ ก๋านจดจ๋ำจื้อเสียงของกิเลส จะเฮียนกั๋นไปขนาดไหนก็เฮียนไป จ๋ำได้กิเลสตั๋วนั้นตั๋วนี้มีกี่ตั๋ว ความจริงมันก็เป๋นกิเลสอยู่ในตั๋วของมัน บ่ใจ้ว่าเฮาเฮียนฮู้นักแล้วกิเลสจะเบาบางลงไป ตราบใดตี้เฮายังบ่ได้ลงมือปฏิบัติ ก็เหมือนเฮาได้วาดเขียนไว้อย่างเดียว แต่บ่ได้ลงมือปฏิบัติ โดยก๋านท่องจ๋ำ ก็เลยมีประโยชน์น้อย ญาติโยม บ่สามารถตี้จะแก้กิเลสภายในใจ๋ได้ นอกจากตี้จะปฏิบัติเปื้อจะละ เปื้อจะถอนตั๋วเอง เปื้อความสะอาดสว่างบริสุทธิ์ ต๋ามตี้เฮาต้านตังหลายเกยได้ยินว่า ปริยัติ ปฏิบัติ ปฏิเวท ตึงสามอย่างเนี้ย ต้องสามัคคีกั๋น ขาดกั๋นไปอันใดอันนึ่งบ่ได้ ถ้าเฮาใค่หันกิเลสหลุดลอยออกจากใจ๋ ถ้าเฮาใค่หันกิเลสตึงหมดตี้มันก๋องเต๋มหัวใจ๋ หลุดออกไป ญาติโยมตังหลาย เพียงแต่ว่ามาฮ่ำมาเฮียนจดจ๋ำแต่จื้อของมัน อันนี้ยังใจ๊บ่ได้เตื้อ หัวใจ๋ของก๋านตี้จะเยียะหื้อกิเลสหลุดออกไปคือก๋านปฏิบัติ ก๋านได้เจริญจิตภาวนา คือก๋านปฏิบัติต่อจิตใจ๋ตั๋วเก่า เป๋นก๋านเฮียนเรื่องจิตใจ๋ของตั๋วเอง วิถีของใจ๋ ชอบกึ๊ดไปในเรื่องใดพ่อง นักพ่องน้อยพ่อง หนักเบา ไปในตางใด จะดีจะชั่ว มีธรรมคือสติปัญญาอย่างนี้เป๋นต้น เป๋นเครื่องพิสูจน์อารมณ์ ครูบาอาจ๋ารย์เปิ้นสอนไว้อย่างใด อะหยังตี้เฮาควร อะหยังตี้เฮาควรจะดับ ควรจะจับ อะหยังตี้ควรส่งเสริม เปิ้นก็บอกไว้หื้อเฮาหมดแล้ว อย่างจิตมีความฟุ้งซ่าน ก่อกวนใจ๋เฮา เวลาฟุ้งซ่านนักเข้านักเข้าก็ก่อกวนทำลายตั๋วเอง ก็หื้อพยายามระงับดับความกึ๊ดหมู่นั้น มันก่ำลังกึ๊ดแล้วบ่ ดับ ดับตี้หั้นเลย มันเกิดขึ้นมาก็ดับตี้หั้นเลย โดยใจ๊สติเป๋นสำคัญ ตวยไปต๋ามเหตุต๋ามผล อย่างก๋านก๋ำหนดเวลาภาวนา เฮาก็มีก๋านก๋ำหนดเอาบทใดบทนึ่งเป๋นหลักยึดแตนอารมณ์ตี้ทำหื้อฟุ้งซ่าน จิตก็มีตางตี้จะเบาไปสงบไป บ่กองจิตเปิ้นเบาไปสงบไป เฮาก็ฮู้ว่าจิตพัก พักในสิ่งตี้วุ่นวาย เย็นลงมา เต้าอี้เฮาก็ฮู้เบื้องต้นว่าก๋านภาวนาเป๋นอย่างนี้ มีผลทำหื้อเกิดความสงบสุขตางใจ๋ ถ้าเป๋นโรคก็ถูกกับยา หรือว่าระงับได้โดยยา ปอจะมีตางตี้จะแก้ไขรักษาโดยต๋ามลำดับจ๋นหายขาด โดยยาชนิดนั้น จิตใจ๋ก็จะต้องสงบเย็นลงไปเมื่อหันผลด้วยธรรม อย่างอื่นเปิ้นก็จะตวยมา ตวยมา จิตก็มีพลัง เมื่อจิตมีพลังมั่นคงขึ้นเป๋นลำดับ ก็ผ่ออะหยังก็จะชัดขึ้น ชัดขึ้นมา ชัดขึ้นมาก็จะฮู้เรื่องของธาตุขันธ์ต๋ามลำดับ ฮู้ธาตุขันธ์ต๋ามลำดับ โดยเอาปัญญามาพิจารณาจ๋นฮู้ว่าธาตุขันธ์หมู่นี้ มันบ่ใจ้อย่างเดียวกั๋น มันอาศัยกั๋นบ่ดาย เปรียบเหมือนกับตั๋วเฮาตี้มาอาศัยอยู่ในบ้าน บ้านก็เป๋นบ้าน เฮาก็เป๋นเฮา แต่อาศัยกั๋น จะอยู่ในบ้าน เฮาก็เป๋นตั๋วเฮาคนนึ่ง ต่างคนต่างอยู่ เป๋นแต่อาศัยกั๋นอยู่ชั่วคราว ฉะนั้น บ้านก็เลยบ่ใจ้เฮา ตั๋วเฮาก็บ่ใจ้บ้าน บ้านเป๋นสมบัติของเฮา ธาตุขันธ์เป๋นสมบัติของเฮาคือใจ๋ แต่เฮานี้บ่ใจ้บ้าน เฮาบ่ใจ้ธาตุขันธ์ ธาตุขันธ์บ่ใจ้เฮา เพียงแต่อาศัยกั๋น ฮับผิดชอบกั๋นอยู่ เปิ้งอาศัยกั๋นอยู่ ฉะนั้นญาติโยม เฮาจะฮ้องว่าธาตุขันธ์เป๋นของเฮาต๋ามสมมุติก็บ่ผิด แต่อย่างใดอย่างใด มันก็เป๋นคนละอย่างอยู่เดีย ญาติโยม ก๋านตี้เฮามาเฮียนฮู้เรื่องก๋านเจริญจิตภาวนา เฮาก็จะฮู้ความจริงต๋ามลำดับ ครั้งสมัยพุทธกาล ต้านเฮียนกั๋นเปื้อปฏิบัติก๋ำจัดกิเลสออกจากใจ๋แต๊ๆ บ่ได้เฮียนเปื้อจะเอาจื้อ จ๋ำจื้อ บ่ใจ้เฮียนเปื้อจะเฮียนฮู้เปื้อจะไปสอบภูมินั้นภูมินี้ เป๋นตรีโทเอกมหาปริญญาอย่างเดียว โดยมีประกาศนียบัตรรับรองว่าจั๊นนั้นจั๊นนี้ อันเป๋นเหมือนดั่งก๋ำแปงตี้ขวางกั้น จั๊นภูมิของต้านตี้ได้ฮับส่วนผลของก๋านปฏิบัติ ก็มีจั๊นกัลยาณชน อริยชน เป๋นจั๊น เป๋นขั้น เป๋นขั้น สันทิฏฐิโก เป๋นเครื่องฮับรองตั๋วเองต๋ามความจริงของภูมิธรรมนั้นๆ สมกับธรรมตี้เป๋นสวากขาโต พระองค์ได้ตรัสไว้ชอบ ได้ผลอันเป๋นตี้เปิ้งตังใจ๋ ตี้พระองค์สั่งสอนสัตว์โลกไว้ต๋ามธรรมความเป๋นจริง ตี้ประกอบด้วยเมตต๋า บ่เกยบกพร่องตั้งแต่ต้นจ๋นเวลาดับขันธ์ปรินิพพาน มาจ๋นเถิงวาระสุดท้าย คือสุภัททะปัจฉิมสาวก บวชในต๋อนตี้พระองค์จะปรินิพพาน ตั้งใจ๋ทำความเปียร ก็ยังละกิเลสตึงหมดหื้อเสี้ยงไป จากพระโอวาทตี้พระองค์ประทานไว้ โดยเฉพาะหลังจากนั้นก็ประทานปัจฉิมโอวาทแก่สงฆ์ เปื้อก๋านปรินิพพานของพระองค์ ภิกษุตังหลาย บัดนี้เฮาเตื๋อนต้านตังหลายว่า สังขารตังหลายตี้เกิดขึ้นเฉพาะอย่างยิ่งคือ ได้แก่ความกึ๊ดปรุงแต่งต่างๆ ล้วนดับไป โดยสติปัญญา โดยความบ่ประมาท ศรัทธาญาติโยมต้านสาธุชน ใจ๋เฮานี่ก็ควรจะได้ฮับก๋านอบรมอย่างน้อย ก็ปอจะฮู้วิถีตางก๋านเดินตางของใจ๋ เกียมไว้เหีย แล้วก็ฮู้วิถีของจิตไปต๋ามลำดับ โดยก๋านเจริญจิตภาวนา ปกตินี่ญาติโยม จิตของสามัญชนเฮานี่ จั้งกึ๊ดไปตางใดตางนึ่ง กึ๊ดเตลิดเปิดเปิง หนักพ่องเบาพ่อง หนักไปตางใดก็จะกึ๊ดเรื่องนั้น บางทีก็มีความเซาะแสวงหา สอดส่องไปมา เฮาจะปบว่าหันว่าจิตเนี่ยชอบไปในตางใดนัก เมื่อจิตกึ๊ดไปตางนั้นนัก ก็ทำหื้อเกิดความสนใจ๋ว่าตางนั้นมันเป๋นอะหยัง เป๋นตางดีตางชั่ว เป๋นตางผูกหรือว่าตางแก้ เป๋นตางตี้สั่งสมความชั่ว หรือว่าเป๋นตางตี้สั่งสมความดี ทำหื้อเกิดความสุข หรือว่าทำหื้อเกิดความตุ๊กข์ ก๋านพยายามอยู่โดยสม่ำเสมอ บ่มีก๋านลดละ บางทีบ่ได้พิจารณา พิจารณาบ่ตัน เฮาก็พิจารณาต่อไปแถมว่า กิเลสประเภทใดตี้จิตมันชอบ มันชอบไปกึ๊ด มันชอบไปยึดเหนี่ยว มันชอบไปยึดมั่นถือมั่น เฮาก็แก้ตัดหั้น ศรัทธาญาติโยม คือพิจารณาแก้ไขโดยใจ๊สติปัญญา หื้อพิจารณาสม่ำเสมอ ต่อไปกิเลสประเภทนั้นก็คือว่ามันก็จะอ่อนก๋ำลังไป เฮาบ่ต้องไปหื้ออาหารมันละ บ่ต้องไปเติมอาหารหื้อมัน ยิ่งถ้าเฮาไปกึ๊ดไป กึ๊ดต่อไปแถม ก็เหมือนเฮาไปเติมอาหารหื้อมัน มันก็ตุ้ยไปตุ้ยไป เฮาเลี้ยงมันดอก อันนี้เฮาบ่ต้องไปเติมอาหารแล้ว โดยใจ๊สติปัญญาตัดออกไป ตัดขาดได้ ก๋านพยายามด้วยความเปียรตัดขาด ตัดไปทีละกิ่งสองกิ่งกิเลสนี่นะ ก็นับว่าเป๋นสิ่งตี้ดีแก่ตั๋วเฮาต๋ามลำดับ เหมือนต้นไม้นะ ญาติโยมต้านตังหลาย อันนี้หื้อต้านพิจารณาสั่งสมไปเรื่อยๆ ปฏิบัติไปเรื่อยๆ เนี่ยนะ ในตี้สุดเฮาก็ฮู้ความจริงว่า เออ ร่างก๋ายของเฮาเนี่ยมันก็จะชัดขึ้น ชัดขึ้น ฮู้ความจริงว่า มันเป๋นเพียงแต่ธาตุขันธ์เต้าอั้นลู่ เฮาต้องหันอันนี้ก่อน เมื่อเฮาหันว่าร่างก๋ายของเฮานั้นมันเป๋นเพียงแค่ธาตุขันธ์เต้าอั้น แล้วเฮาก็จะได้หันไตรลักษณ์คืออนิจจัง ทุกขัง อนัตตา ตราบใดตี้ปฏิบัติไป เฮายังบ่ได้เฮียนฮู้ เฮาบ่เข้าใจ๋ว่า อันนี้เป๋นเพียงธาตุขันธ์เต้าอั้นอี้นะ หมดเลย ญาติโยมตังหลาย ก๋านปฏิบัตินั้นก็บ่ได้ผลอะหยังอะ ถ้าเฮาหันดินน้ำลมไฟตี้เป๋นธาตุขันธ์ผสมกั๋นเข้ามา มีตั๋วจิตเป๋นตั๋วยึด เป๋นฮูปเป๋นก๋าย เป๋นป้อจาย เป๋นแม่ญิง เป๋นสัตว์ เป๋นบุคคล เมื่อเฮาฮู้ความจริงอย่างอี้ เฮาก็สลัดออกไปได้ ฮูปก็สักแต่ว่าฮูป เวทนาก็สักแต่เวทนา บ่ใจ้เฮา บ่ใจ้ของเฮา สัญญา สังขาร วิญญาณตังหลายแต่ละอย่างแต่ละอย่างสักแต่ว่าเป๋นอย่างอั้น บ่ใจ้ของเฮา เมื่อเฮาฮู้ว่าทุกสิ่งอย่างหมู่นี้มันบ่ใจ้ของเฮา เฮาจะแบกจะหามไปเยียะหยัง เฮาแบกไว้มันก็หนัก บางทีเฮาบ่ตันได้พิจารณา ตั๋วสติปัญญาเนี่ยมันสำคัญ ญาติโยมตังหลาย หื้อเฮาพิจารณาเป๋นไปต๋ามหลักความจริง ก็คือฮู้จริงหันจริงคือปัญญา ฮู้ต๋ามเหตุต๋ามผลความเป๋นจริง เฮาจะไปกล้าฝืนความจริงได้อย่างใด ว่าบ่ใจ้เฮาโดยปัญญาเนี่ย เฮาจะยังไปถือ เฮาจะยังไปยึด มันเป๋นเรื่องของกิเลสอยู่หั้นน่ะ ศรัทธาญาติโยม อันนี้เวลาเฮาปฏิบัติไป ปฏิบัติไป พิจารณาไป เฮาก็จะได้หัน เฮาก็จะได้หันว่าสิ่งหมู่นี้มันบ่เตี้ยง มันเป๋นอนิจจัง ทุกขัง อนัตตา มันเกิดขึ้นตั้งอยู่แล้วมันก็ดับไป เฮาก็จะบ่มีความสงสัย เฮาจะหายสงสัย นะ ศรัทธาญาติโยม ในโลกนี้ แม้จะฮ้อนอย่างใดก็ต๋าม ฮ้อนด้วยอากาศ ฮ้อนด้วยจิตใจ๋ ฮ้อนด้วยอะหยังก็ต๋าม ก็ยังมีหลักธรรมกำสอนตางศาสนา เป๋นเครื่องชโลมใจ๋ เป๋นเครื่องเยียวยา อย่างน้อยก็พระพุทธศาสนาเป๋นเครื่องชโลมใจ๋ ยังมีตางตี้จะบรรเทาทุกข์ไปได้ปอสมควร เหมือนเดียวกับโรคตี้เกิดขึ้นมา โรคภัยไข้เจ็บแม้จะรุนแรงอย่างใด เปิ้นก็คิดค้น มันตึงมี แต่ช่วงรอเวลาเนี่ย ญาติโยม มันก็ต้องอดทน เปิ้นก็คิดค้นวัคซีน คิดค้นยาเปื้อจะมาฮักษา แต่อย่างใดก็ต๋ามก็ต้องป้องกั๋นตั๋วเองอะ โรคภัยนี่ก็เหมือนกิเลสตี้มาครอบงำจิตใจ๋ ถามว่ามียาฮักษาก็มี แต่เฮาต้องป้องกั๋นตั๋วเอง เหมือนเฮาป้องกั๋นกิเลสบ่หื้อมันเกิดขึ้น ถ้าเฮาบ่ป้องกั๋น กิเลสมันก็ได้ช่อง โรคภัยไข้เจ็บมันก็ได้ช่อง เปิ้นหื้อป้องกั๋นตั๋ว แต่เฮาประมาท เฮาเลินเล่อ เฮาบ่ป้องกั๋นตั๋ว กิเลสนี่มันไปเถิงต๋อนตี้เฮานอนนะ ญาติโยม อย่างเดี๋ยวนี้มันก็ยังตวยไปเล่นงานเฮาอยู่เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เพียรพยายามหื้อระมัดระวังหื้อดี ญาติโยมนะ เอา วันพูกเฮาก็ก้อยมาอู้กั๋นต่อเนาะ พอเวลาแล้วก็ 3 โมง 3 โมงจะ 45 ละ บวยเนาะ ญาติโยม วันเวลาล่วงเลยไป ไวขนาด เผลอกำเดียวบ่ดาย ปุ๊บปั๊บ ปุ๊บปั๊บ เอาแล้ว ญาติโยม ยังได้ฮู้เน่อ วิทยุนี่ คลื่นใดดังกำดัง คลื่นใดออกแล้วกำออกเตื้อกา อย่างใดกา ตางเมืองฝางได้ยินแล้วกา ตางใก้ตางฮิมได้ยินแล้วกา เนาะ ตางในหัวในเวียงก็ว่าได้ยินก้า ตางจอมตองดอยหล่อ บ้านโฮ่งเวียงหนองล่องก็ว่าได้ยินก้า เฉพาะญาติโยมตางแม่แจ่ม เอ้า 0998366322 มีเข้ามาจะอู้จะจ๋า ก็โทรเข้ามา ก็เดี๋ยวก่อนเน่อ ญาติโยม จะเปิดโทรศัพท์ก่อนเนาะ เปิดก่อน เปิดก่อน เอ้า 0998366322 0998366322 เจริญปอน จากตางใด ป้อน้อยบุญปั๋นเนาะ อ๋อ ได้ยินอยู่เนาะ อ๋อ อั้นกา ชัดดี อนุโมทนาเน่อ สายต่อไป 0998366322 อ้าว มีเข้ามา ใผจะอู้จะจ๋าก็ขอเจริญปอน โทรเข้ามา ป้อน้อยบุญปั๋น ก็เดี๋ยวอาตมาจะปิดโทรศัพท์นี่ก่อน เสียงมันบ่ได้ยิน เสียงมันโทรศัพท์บ่ได้ยิน บางอย่างบางทีก็อุปกรณ์หมู่นี้นี่เฮาก็ มันมาใหม่เนาะ ญาติโยมเนาะ เดี๋ยวก่อนเน่อ ขออภัยเน่อโยมเน่อ เร่งสุดแล้วบ่ดังสักกำ เอามาใหม่ เจริญปอน อู้ดังแถมหน้อย แม่ อู้ดังแถมหน้อย อ๋อ ลุกใหม่เจ้า ลุกใหม่ เออ นั่น เจ้า ลุกมาใหม่ เมืองฝางบ้านหยังแม่ แต่ว่าไปตี้บ้านดอยน้อยแล้วก็ไปหลงเจ้า บ้านแม่มาวตี้เล็กเจ้า แม่มาว แล้วแม่ว่าใดก็ แม่งอน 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 แม่บัวคำอะ แม่บัวคำ และแม่ว่าใดก็ตะกี้ แต่ว่าไปอันวัดดอยน้อย แต่ว่าไปดอยน้อย แล้วเนี่ยหยังต่อ เจ้า หาวัด แล้วก็อันหาวัดนั้นท่านอะ วัดไฟฟ้าอะ เออ หลง นั่น หลงไป ก็ยังบ่โทรถามอ่ะ อันหลงไปอะ ก็เลย หลงแล้วยังบ่โทรถาม หลงแล้วยังบ่โทรถามอ่ะ หึ เลยบ่ได้ถามกั๋น เออ จบข่าว มันก็เพิ่งเลยไปวัดจอมทองเนี่ยเนาะ เออ จะเข้ามาบ่โทรหากั๋นก่อนนี่ ค่ะ ใก้จะเถิง เอ้า เดี๋ยวนี้เข้าได้ลอ แล้วโทรถามก่ะ เจ้าอัน เข้าอันน่ะ ไปวัดดอยน้อยเนี่ย มาราชการตุ๊ลุงยอง เออ อ่ะ ก็แล้วไปหั้นน่ะ มันเป๋นหยัง ก็เลย เออ เซาะหาปากตาง เปิ้นก็บอกว่า อันเนี่ย โชเฟอร์มันล้ำทุกอัน ศาลาไทยนั่นน่ะ เบอร์มีแล้วบ่โทรนี่ ไปฮู้เรื่องกั๋นจะใด เอา เป๋นหยัง ก้อยตั้งท่าเอาแถมใหม่ วันหน้าก่อน วันหน้าไปใหม่เจ้า วันหน้าแหมใหม่ วันใดบ่ฮู้เนาะ เจ้า โมทนา เบอร์โทรมีแล้วบ่โทรก็ไปฮู้ หลงติ๊กเตี้ยกะ เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด แจ่งหัวลินเจ้า อ๋อ แจ่งหัวลินเนาะ เมืองฝาง อ๋อ ได้ยินชัดเจนดีอยู่เจ้า ตื่นมากี่โมงยาย ตื่นก็ 3 โมงปลาย 3 โมงเกิ่งแล้วเจ้า ตื่น 3 โมงเกิ่งแล้ว เจ้า อนุโมทนา เจ้า ไหว้สา เจ้า เปิ้นได้โทรเปิ้นก็แล้วใจ๋เปิ้นน่ะนะ คนเฒ่า เอ้า เป๋นหยังอะ เจริญปอน ติดแล้ว ไหว้สาเจ้าต้านพระครู เออ อี้ยังแควนก่า เจ้า เสียงดังฟังชัดดีอะ ฟังแต่เจ๊าแล้วนะเจ้า บ้านหิน ป่าแดดนะเจ้า ป่าแดด ป่าแดดเนาะ เจ้า แม่พิน โมทนาเน่อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข วันตี้ 22 นี่ตี้วัดวังสิงห์คำนี่ก็ อาตมาก็จะไปเหมือนกั๋น มาง่าย 9 โมง เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า อ้าว แม่จันติ๊บ แม่จันติ๊บ เจ้า สะดุ้งตื่นไปเดียวเลย เอ้า ต๋ายแล้ว ฟังนี่บ่ค่อยม่วน บ่ม่วน ไม่เมื่อยอย่างก็บ่ พักผ่อนไว้ พักผ่อน เจ้า บ่ม่วนก็หลับพักผ่อนเนาะ เจ้า เถิงเวลาก็มาฟัง หลับม่วนก็หลับไปนะ โมทนา ก๋ำลังใจ๋ สาธุ เจริญปอน เจริญปอน นมัสก๋านเจ้า เอ้า ยายพร ยายพร จันได้ยินแล้วแล้วใจ๋ละเนาะ เจ้า ได้ยินก็ละวุ่นละวือเนาะ เออ โอ้ โอ้ บ่ได้ยินนะ ได้ยินเป๋นละวุ่นละวือ เซาะหากั๋น ปะโธ่ ว่ามันปิด เปิ้นปิดหั้นนี้นะ ง่อม ง่อมไปเลย คนเฒ่าง่อมไปเลย เจ้า เดี๋ยวนี้ได้ยินทีแล้วบ่ เจ้า ได้ยินที เออ ดีละ ดีละ ได้ยินทีก็ดีแล้ว คนเฒ่าได้ยินก็ดีแล้ว ยินดีเน่อ ยายพร เจ้า นมัสก๋านเจ้า ยายพร ร้องวัวแดงสันก๋ำแปง 0998366322 อ้าว มีเข้ามาแถมค้างแถม 8 นาทีจะเป๋นเวลาตี 4 บ่ลุกเตื้อก็นอนฟังหั้น อยู่ตี้ไหนก็ฟังไป นอนฟัง นั่งฟัง นอนฟัง บางท่านก็อยู่กาด ไปกาด เจียมตั๋วจะไปทำภาระธุระ บางท่านก็เดินทางไปต่างจังหวัด บางท่านก็นอนฟังไปหลับปละกั๋นก็มี เออ มันเจ๊าเนาะ ก็บ่เป๋นหยังเนาะ ญาติโยม จะหลับไปก็ได้ เถิงบ่ว่ากั๋นอะ อ้าว มีเข้ามา 0998366322 เออ อะหยังกดกำเดียว จะฮับแล้วก็วางแหมอะ ใจ๋ยาวแหมหน้อยก่ะ กดละไว้เมินๆ ก่ะ ก่ำลังจะฮับ เวลาโทรนี่จะต้องปิดวิทยุเหียเนาะ อ้าว เจริญปอน เจริญปอน ติดแล้ว เจ้า พระครู โทรจากตางใด จาก ไม่ อยู่ตำบลสุเทพเจ้า อ๋อ บ้านหยังก่อ บ้านโป่งน้อยเจ้า อ๋อ โป่งน้อย อยู่ตำบลสุเทพ อี้ก็ใก้ฮะก่ะ ใก้สถานี ใก้ๆ วัดฝายหินเจ้า ได้ยินแจ๋วดีเนาะ ใก้หั้นน่ะ เจ้า ตื่นเจ๊าเหมือนกั๋น เจ้า อัน 104 เนาะ 104 เออ ลุก ตึงได้ฟังตลอด เออ ลุกเจ๊าตึงวัน ก็อยากให้ โทรศัพท์คลื่นบ่ดีน่ะ โยม มันขาดต๋อนไปน่ะ หายไปหามา เจ้าได้ยินเท่า อาตมาได้ยินโยมบ่สม่ำเสมออะ หายเป๋นเตื้อ เอาถามมาว่าใด เจ้าว่าวันตี้ 12 เป็ง เจ้าว่าใค่จะถามป้อแม่ เอาทำอย่างดี ทำเปตพี ทำเปตพี อ๋อ ปัจจี เปตพี ไปหาร้านสังฆภัณฑ์เปิ้นตึงเอาหื้อเนาะ เจ้า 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 จะซื้อทำไปตานเดือน 12 โมทนา โทรศัพท์โยม ถ้าจะอยู่ในห้องอับไป ก็ขอบคุณเนาะ ทำเดือน 12 ก็ทำอะหยังก็ทำวิสุทธิยา ทำอานิสงส์ตัณหาคนต๋าย ทำมหามูลนิพพานสูตร มาลัยโผดโลก เปตพี อะหยังหมู่เนี่ย ทำตานหาผู้ตี้ล่วงลับไปนะ ได้ก่ะ ไปหาร้านสังฆภัณฑ์เปิ้นตึงจัดหื้อ 0998366322 เจริญปอน ไหว้สาเจ้า โทรจากตางใด โทรจากหนองตองเจ้า หนองตอง หนองตองนี่ฟังคลื่นหยังนี่ หนองตอง วันนี้ได้ฟังฝายหินเจ้า ฝายหินกะ แดนดินหินล้านนายังเกาะสัญญาณบ่ติดเจ้า แดนดิน อันอินเทอร์เน็ตเปิ้นสัญญาณอ่อนน่ะแม่ อ๋อ ถ้าอินเทอร์เน็ตอ่อนนี่มันจะเป๋นแห่เป๋นเพลงอย่างเดียวอะ เจ้า เจ้า มันเกาะบ่ติดอะ เจ้า เหมือนรถน่ะ เหมือนรถสตาร์ทบ่ติด แชะ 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 เจ้า เจ้า ไหว้สานะเจ้า จ้า ยินดีเน่อ เป๋นก๋ำลังใจ๋เจ้า ยินดี เจ้า ยินดี ตังหนองตอง ตังสันป่าตองก็เดี๋ยวอดใจ๋รอตี๋ 5 ตี๋ 5 ก้อยฟังของลุงดม แล้วตี๋ 4 อันนี้ก็ฟัง 101.75 น่านฟ้าเรดิโอ บ่าเดี่ยวนี้ 103.50 นี่ อินเทอร์เน็ตบ่เสถียร มันบ่เสถียรมันอย่างใดอะ ท่านพระครู ก็คือว่ามันเกาะบ่ติดนี่กะ เหมือนเฮายื้อบ่เติงอะ เฮายื้อจะเอาครัวมันยื้อบ่เติง แหย่งแยะ ยื้อวิด ยื้อวิด เออ มันบ่ติดสักเตื้อเนาะ เยียะใดมันจะติด อินเทอร์เน็ตต้องแฮงปอ เยียะใดมันบ่แฮงก็มันฝนตก เยียะหยังฝนตกก็มันตก บ่หื้อฝนตกได้ก่อ มันบ่ได้ เนี่ย มันมีเงื่อนไข มันมีเหตุมีผลในตั๋ว บางทีคนเฮาใค่ฟัง ฟัง คนเฒ่าประท้วงหลายเนาะ เดี๋ยวนี้ได้ยินเนี่ย เดือดร้อน เออ ความแน่นอนคือความไม่แน่นอน เจริญปอน กราบไหว้สาเจ้า โทรจากตังใด อ๋อ โทรมาจากบ้านป่าฮ่าเจ้า บ้านป่าฮ่า ตำบลเมืองจี้ ฟังอยู่ เน่อ อ๋อ ชัดเจนดี ป่าฮ่า เจ้า เมืองจี้ก็เกยไปแล้วลูก ป่าฮ่านี่ เกยไปก่อ ไปก่า ไปเตศน์ธรรมตี้สามแยกหั้น สี่แยกหั้น อ๋อ บ้านนายแดง เมินแล้ว นายแดง เนาะ เจ้า เมินแล้ว ไปฟัง เป๋นปี๋แล้ว หลายปี๋แล้วนี่ เจ้า ตี้ป้อมตำรวจ ฟังอยู่เน่อ ฟัง อ๋อ ตนทุกองค์อะ มาโทรยากเหมือนกั๋น ได้ยินถี่ก่อ ชัดเจนดีเจ้า สถานีหยังนี่ 104 เจ้า โอ้ 104 พดมาแผวเพ่ก่อนน่ะเนาะ เจ้า ชัดเจนดี ชัดเจนดี ก็เดี๋ยวช่วงตี 5 ก็ไหลไปบ้านทุ่งเรดิโอหั้นเน่อ เจ้า 89.50 เจ้า เจ้า ยินดีเน่อ ฟังทุกวันนะ สาธุ เปิ้นโทรมาบอกอีกก็ดีก่ะเนาะ ดี เปิ้นโทรมาบอก ได้ยินตี้หั้นตี้นี่ คลื่นนั้นคลื่นนี้อะ เออ น่าอนุโมทนา เอ้า บ่าเดี่ยวนี้ก็เวลา ตี 3 กับ 57 นาที ได้แถมสักสายสองสายกั๋น เดี๋ยวต้านพระครูวัดหนองเหียง ต้านพระครูวรธรรมนาถ เปิ้นก็จะได้เข้ารายก๋านหื้อญาติโยมตังหลาย ยังได้บ่ฮู้เตื้อเนี่ย ยังบ่เปิดสัญญาณมาเตื้อต้านพระครู สัญญาณยังบ่ออกเตื้อเนาะ 0998366322 0998366322 มีก็เข้ามา อ้าว ลูกเจ้าเหมือนกั๋นดูนี่ ญาติโยมเขานี่ เจริญปอน ไหว้สาเจ้า โทรจากตังใด แจ้ห่มลำปางเจ้า อ๋อ แจ้ห่มลำปาง แจ้ห่ม แม่เสงี่ยมเจ้า แม่เสงี่ยม แม่เสงี่ยมเจ้า ฟังจากคลื่นไหน ฟังจาก 104 เจ้า 104 เจ้า อ๋อ ได้ยินชัดดีเนาะ 104 นี่ ชัดเจ้า ชัดดี ทั้งหมดของทุกวัน แต่โทรบ่ตัน โทรตัน เจ้า เป๋นบางต๋นเนาะ เจ้า ยินดี เจ้า สายต่อไป แจ้ห่มผ่านไป จะไปตี้ไหนแถม เจริญปอน ครับ เจริญปอน ว่าไปเลย น้องเบล น้องเบล ฟังคลื่น น่านฟ้า หืม ฟังคลื่นหยัง ฟัง ฮะ ฟ้าครับ อะหยังแน่ น่านฟ้าก็ว่า 104 อ๋อ ผมฟังได้ ได้ตึงสองเนาะ ตี 3 สัญญาณบ่ดีอะ ครับ แล้วก็ หายไป น่านฟ้าครับ มา โทรศัพท์คลื่นบ่จับหอ ครับ มันบ่ปะติดปะต่อ มันบ่ต่อเนื่องอะ หายไปเป๋นเตื้อเป๋นเตื้อ ฟังได้ตึงสองเนาะ ยาวไปถึง 7 โมง เออ มัน เอา สาธุ ขออนุญาต อู้ มันเป๋นกำ อู้ มันตัดไปเป๋นต๋อน เป๋นต๋อน โทรศัพท์คลื่นอับเนาะ มันอับคลื่น เจริญปอน นมัสการค่ะ ท่านพระครู อ้าว จากดอยน้อยพัฒนา หนองหานสันทราย จ้ะ ดอยน้อย ดอยน้อยพัฒนา ว่าจะใด ฟังคลื่น 104 ชัดเจนดีนะจ๊ะ ชัดเจน ถึงไม่ได้โทรก็ฟังอยู่จ้ะ คนทางนี้เปิ้นฟังกันเยอะนะจ๊ะ คนทางนี้ ฝากให้บอกว่าฟังอยู่เนี่ยจ้ะ ให้อันโยมเป็นตัวแทนให้จ้ะ จ้ะ อ๋อ ดีแล้ว อนุโมทนาเนอะ จ้า นมัสการค่ะ เอาเหียโหล เอาเหียโหล เอาสายสุดท้าย สายตี้หนึ่งโหล เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ อยู่ตางใด อยู่ดอยสะเก็ดเจ้า ดอยสะเก็ด เด็ดสะกอย เจ้า บ้านหยัง ฟังตึงวัน โทรบ่ตัน เจ้า บ้านอะหยังดอยสะเก็ด หึ ตรงบ้านดอยสะเก็ดและบ้านแม่จ่องนี่เจ้า